요한복음 13장 34절인데 내가 너희를 사랑한 것 같이 너희도 서로 사랑하라. 주님의 말씀입니다. 책을 쓰신 분이 한 분 계신데 데이비스라는 선교사예요. 이분이 엄마라고 불러도 돼요? 라는 그런 책을 썼습니다. 이분은 우간다로 선교를 가서 거기 살았는데 우간다 소녀 몇 명을 입양하면서 느꼈던 기쁨을 회상하고 있습니다. 어느 날 딸아이 하나가 엄마, 만일 예수님이 제 안에 들어오시면 제가 폭발해 버릴까요? 라고 이렇게 어린아이가 물었습니다. 처음에 케이티 선교사는 아니라고 대답을 했습니다. 예수님 우리 마음속에 들어오시는 것은 영적인 사건이기 때문입니다. 하지만 그 질문에 대해서 좀 더 생각해 본 다음에 케이티 선교사는 우리의 삶과 마음을 예수님께 바치기로 결심을 할 때 상처받은 이들에 대한 사랑과 연민으로 또 기뻐하는 이들을 위한 즐거움으로 우리는 아마 마음이 가슴이 벅차서 폭발할 거야 이렇게 설명을 해 주었습니다. 본질적으로 예수 그리스도를 알게 되면 우리가 사는 이 세상 사람들에 대한 깊은 배려가 생기기 시작합니다. 성경은 우리에게 즐거워하는 자들과 함께 즐거워하고 우는 자들로 함께 울라. 로마서 12장 15절이죠. 이렇게 도전을 해주고 있습니다. 성령 우리 마음 안에 역사하고 계시기 때문에 우리는 일관되게 이런 사랑이 담긴 반응을 볼 수 있습니다. 우리가 그리스도를 영접할 때 성령님이 우리 안에 오셔서 내주하기 시작하십니다. 바울 사도는 이렇게 설명을 했어요. 그 안에서 또한 믿어 약속의 성령으로 인치심을 받았다. 에베소 1장 13절이죠. 하나님의 초자연적인 도움을 받아서 다른 사람들을 배려할 수 있게 되면 세상은 우리가 예수님의 제자인 줄 알게 될 것입니다. 그것은 또한 우리에게 우리를 향한 주님의 사랑을 상기시켜 줍니다. 예수님은 34절에 보면 내가 너희를 사랑한 것 같이 너희도 서로 사랑하라 이렇게 말씀하셨습니다. 사랑하는 예수님, 제가 다른 사람들과 나눌 수 있도록 주님의 사랑을 더 깊이 체험하게 도와주옵소서. 주님을 영화롭게 할 수 있도록 성령님을 통하여 저에게 능력을 더해 주옵소서. 사랑을 나눠준다는 것은 곧 사랑을 받았다는 것을 보여주는 것입니다. 아멘.